మనకు ఆకలిస్తే గుర్తొచ్చేదమ్మా, మనం కింద పడితే గుర్తొచ్చేదమ్మా, కానీ అది అమ్మకు ఆకలిస్తే గుర్తొచ్చేది నువ్వు. ఆ నువ్వు అనే పదం ప్రేమ పెళ్ళి అనే మోజులో పడి కన్న ప్రేమలను మర్చిపోతున్నారు. దయచేసి కన్న ప్రేమల కోసం కన్న వాళ్ళ కళ్ళలో కన్నీళ్ళు తెప్పించకండి. ఎందుకంటే ఒక అమ్మాయి దగ్గర ప్రేమ దూరం అయితే ఇంకో అమ్మాయి తిరిగిస్తుందేమో, కానీ మన తల్లిదండ్రులు కనుక దూరం అయితే ఇంకో ఏ తల్లిదండ్రుల ప్రేమ మనకి సరిపోదు. అందుకే మన కనురెప్ప మూసే వరకు వాళ్ళని కన్నపాపలా చూసుకుందాం. ఈ మాటలను ఒక్కరినైనా మారుస్తాయని ఆశిస్తూ ప్రేమతో మీ హలో మీడియా. హలో, చెప్పు. అవునా? అయ్యో, మనం ఎప్పుడు కాలినే ఏపీ కదా. రేపా? ఓకే, షూర్. ఎక్కడ? అవునా? నిజమే కదా, రేపు మీట్ అవుతావు కదా. షూర్, ఓకే, బాయ్. రేయ్, రేపు నేను ఊరు వెళ్తున్నా, అమ్మకి వెళ్తే బాగలా, దగ్గరుండి చూసుకో, అర్థమైందా? బాబోయ్, రేపేమో పూరు రమ్మంది, నాన్నేమో ఇంట్లో ఉన్నామంటాడు, ఏదో ఒకటి చేద్దాం. అరే నానా, తెల్లారింది, లేగరా. అమ్మా, నాన్న వెళ్ళారా? వెళ్ళారులే, గాని లేచి మొహం కడుక్కోరా. ఈ జనాల మొహాలు ఎలా కడుక్కుంటారా బాబోయ్? అయినా ఎంత లేట్ అయింది, ఇప్పుడు స్నానం చేయడం అవసరం ఉంటావు మచ్చా. అయినా అమ్మాయిని చూడటానికి వెళ్ళడికి స్నానంతో పని ఏంట్రా? అయినా ఇంగ్లీష్ వాళ్ళు సెంట్లు కనిపెట్టకపోతే మన దేశంలో నీట్ కరువు వచ్చేదిరా బాబు. సరేలే, అవును డ్రెస్ వేసుకునే టైం ఉందంటావా మనకి? దీనమ్మా జీవితం ఇంకా రాదేంట్రా బాబు. అమ్మేమో ఫోన్లో చేస్తుంది, ఏమైందో ఏంటో, ఇంకా రాదేంట్రా. అమ్మా, ఈ ఏడు పండ్లు ఏం పండుతాయి ఏంటో, మందు రేట్లు చూస్తే ఇలా ఉన్నాయి. దేవుడా, నువ్వే కాపాడాలి. ఓయ్ ప్రేమ దేవత, ఎక్కడున్నా? దీని అమ్మ బండి అసలు స్టార్టే కావట్లేదు. ఏం గురు, ప్రేమ కోసమా? లేదు, మా నాన్న పాకెట్ మనీ కోసం. ఎల్లవే స్వామి, మీ అమ్మ
లక్ష్మి అమ్మా అమ్మా నీ పసివాణమ్మ నువ్వే లేక వసివాడానమ్మ మాటే లేకుండా నువ్వే మాయం కన్నీరవుతోంది ఎదలో గాయం అయ్యో వెళ్ళిపోయావే నన్ను దిలేసి ఎటుపోయావే అమ్మాయికపైనే వినగలనా నీలాలి పాట నే పాడే జోలకును కన్నెత్తి చూసావు అంతే చాలంట అమ్మా అమ్మా నీ పసివాణమ్మ నువ్వే లేక వసివాడానమ్మ ఏడు పాపరా నువ్వు ఏడిస్తే తిరిగి వచ్చేస్తున్నా నేను కూడా మీ అమ్మ ఫోన్ చేసినప్పుడు 4 సార్లు తీయలేదు అప్పుడు జరిగితే నేను చంపేసినట్ట చచ్చిపోతానట ఎవరు మాత్రం ఏం చేస్తాం కరిగింది రూపం అమ్మా నాపై ఏమంత కోపం కొండంత శోకం నేనున్న లోకం నన్నే చూస్తూ నవ్వింది శూన్యం నాకే ఎందుకు శాపం జన్మల గతమే చేసిన పాపం పగలే దిగులైన నడిరే ముసిరింది కలవర పెడుతోంది పెను చీకటి ఊపిరి నన్నొదిలి నీలా వెళ్ళిపోయింది బ్రతికి సుఖమేమిటి ఓమ్మమ్మా నీ పసివాణమ్మ నువ్వే లేక వసివాడానమ్మ దయచేసి కన్నెప్రేమల కోసం కన్నవాళ్ళ కళ్ళలో కన్నీళ్ళు తెప్పించకండి.